ఫ్రెండ్స్ చాలా తక్కువ ఖర్చుతోటి మీరు మీ ఇంటికి వీడియో కాలింగ్ డోర్ బెల్ పెట్టుకోవాలనుకుంటున్నారా? అయితే ఈ గ్యాడ్జెట్‌ని చూడండి. సో, డోర్ విఐ అని చెప్పేసేసి ఇది మీకు అమెజాన్‌లో దొరుకుతుంది. లింక్ అనేది డిస్క్రిప్షన్‌లో ఉంటుంది. లేదా మన టెలిగ్రామ్ ఛానెల్‌లో ఉంటుంది. రూ. 450 మాత్రమే ఉంటుంది. దీన్ని మీరు కొనుక్కొని మీ ఇంటి డోర్‌కి అతికించుకున్న తర్వాత డోర్ విఐ అని చెప్పేసి ఒక యాప్‌ని ఇన్‌స్టాల్ చేసుకొని దానిలో యాక్టివేట్ అని ఉంటుంది. దాంతోటి యాక్టివేట్ చేసుకోండి. ఇక్కడ నుంచి మీ ఇంటికి ఎవరొచ్చినా ఈ క్యూఆర్ కోడ్‌ని స్కాన్ చేస్తే డైరెక్ట్ మీకు వీడియో కాల్ వస్తది. వాళ్ళు మీకు కనిపిస్తారు గానీ మీరు వాళ్ళకి కనిపించరు. వాళ్ళ వాయిస్ మీకు వినిపిస్తది. మీ వాయిస్ వాళ్ళకి వినిపిస్తది. సో, అలా దానిలో యాడ్ మెంబర్ అని చెప్పేసి ఒక ఆప్షన్ ఉంటుంది. దాన్ని యూజ్ చేసేసి మీ ఇంట్లో ఎన్ని నంబర్స్‌కి వీడియో కాల్ రావాలో దాన్ని కూడా యాడ్ చేసుకోవచ్చు. కాల్ హిస్టరీ కూడా చూడొచ్చు. సో, మరి మీకు వీడియో యూజ్‌ఫుల్ అనిపిస్తే లైక్ చేయండి, షేర్ చేయండి. థాంక్ యూ.